ސިލްސިލާ ގޮތެއްގަ އަތޮޅުތަކަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން، ހއ. ދ. އަތޮޅަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތު. މި ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު ހއ. ދ. ނައިވާދޫއަށް ވަޑައިގަންނަވަން ދަތުރުފުޅު ކުރަމުން ދާއިރު މި ދަތުރުފުޅާ ގުޅޭ މައުލޫމާތު އަޅުމެން ގެނެސްދެމުން ދާނަން. އެމަނިކުފާނު ނައިވާދޫއަށް މި ދަތުރު ކުރައްވަނީ މީގެ އިރުކޮޅެއް ކުރިން ހަނިމާދޫގަ މުހިއްމު ބައެއް މަޝްރޫއުތަކެއް ފައްޓަވާ ދެއްވާފަ އަދި ބައެއް މި އެރަށުގެ އޭޓީއެމް ވެސް ހަމަ ރަސްމީކޮށް ހުޅުވާ ދެއްވުމަށްފަހުކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ނައިވާދޫއަށް މި ކުރައްވާ ދަތުރުފުޅު ތެރޭގަ އެރަށުގެ ވެސް ހަމަ ރައްޔިތުންނާ ބައްދަލު ކުރުމާ އަދި ރަށުގެ ކައުންސިލާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ ބައްދަލު ކުރުމަށް ހަމަޖެހިފަ އެބަވޭ. މި ދަތުރުފުޅުގެ ތެރޭގަ ހއ. ދ.ގެ މީހުން ދިރިއުޅޭ 13 ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފަ ވާއިރު، މިއަދުވެސް ހަތަރު ރަށަކަށް އެމަނިކުފާނު ވަޑައިގަތުމަށް އެބަ ހަމަޖެހިފަވޭ. މިގޮތުން މިއަދުގެ ފުރަތަމަ މަންޒިލަކީ ނައިވާދޫ. އެމަނިކުފާނު މިއަދު މި ނައިވާދޫ މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރޭގަ އެރަށުގަ އޭޓީއެމް ޤާއިމްކުރުމުގެ މަސައްކަތް މި އެ ރަސްމީކޮށް ހިދުމަތް ފައްޓަވާ ދެއްވާނެ. އަދި ހަމައެއާއެކު އެ ރަށުގަ އަލަށް އިމާރާތްކުރެވޭ ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި މީގެ އިތުރުން އެ ރަށުގަ ގާއިމްކުރެވޭ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަވެސް ރައީސް ބައިވެރިވެވަޑައިގަތުމަށް ހަމަޖެހިފަ ވާއިރު، ފުލުހުންގެ މަރުކަޒެއްވެސް އެ ރަށުގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފަ ވާއިރު، މި ރަސްމިއްޔާތުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާނެ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅާ ގުޅޭ މައުލޫމާތު ހަމަ އަޅުމެން މުވާ މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމައަށް އެ ސަރަހައްދުން ގެނެސްދެމުން ދާނަން. މިވަގުތު އަޅުމެންނަށް ފެނިގެން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ނައިވާދޫއަށް މި ކުރައްވާ ދަތުރުފުޅުގެ އެމަނިކުފާނުގެ ލޯންޗްކޮޅު ނައިވާދޫ ބަނދަރަށް ދިމާލަށް ދަތުރު ކުރަމުންދާ މަންޒަރު. ރައީސުލްޖުމްހޫރިއްޔާ ސިލްސިލާ ގޮތެއްގަ އަތޮޅު ތެރޭގެ ރަށްރަށަށް ދަތުރު ކުރައްވަމުން ގެންދަވަނީ ރައްޔިތުންނާ ވީހާވެސް ގާތުން މަސައްކަތް ކުރުމަށް އެމަނިކުފާނު ވައުދުވެވަޑައިގެންފަވާ މި ވައުދުފުޅުގެ ދަށުން އެކި އަތޮޅުތަކަށް ވަޑައިގެން، އެކި ރަށްރަށަށް ވަޑައިގެން އެ ރަށުގަ ހުރި ރައްޔިތުންގެ ކަންބޮޑުވުންތަކާ ގުޅޭ މައުލޫމާތު ހޯއްދަވާ، އަދި އެކަންކަމަށް އެދެވޭ ހައްލެއް ގެނެސްދިނުމަށްޓަކާ މި ކުރައްވާ މަސައްކަތުގެ ދަށުން ކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ދައުލަތުގެ އެމަނިކުފާނުގެ ކެބިނެޓްގެ ވަޒީރުން ބައިވެރިވެވަޑައިގަންނަވާއިރު، ރައްޔިތުންނާ ގުޅުންހުރި މި ކަންބޮޑުވުންތަކަށް ހަމަ ރައީސް ވަޒީރު މެދުވެރިކުރައްވާ މައުލޫމާތު ފޯރުކޮށްދެމުން ދާކަން ވެސް ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ހއ. ދ. ނައިވާދޫއަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން އެ ސަރަހައްދުގަ ހުރި އަޅުމެންގެ ނިއުސް އެޑިޓަރ ޢަބްދުﷲ މުޢައްޒާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތިލަދުންމަތީ ދެކުނުބުރީގެ ރަށްރަށަށް އިއްޔެ ފެއްޓެވި ދަތުރުފުޅުގެ ތެރޭ މިއަދަކީ ދެވަނަ ދުވަސް. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ މި އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް އެއީ 13 ރަށަށް އެމަނިކުފާނު ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. އިއްޔެ އެމަނިކުފާނު ވަނީ މި އަތޮޅުގެ ތިން ރަށަކަށް ވަޑައިގެންފަ. އަދި އިއްޔެ ގައުމީ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން އުތީމަށް ވެސް އެމަނިކުފާނު ވަޑައިގެންނެވި. މީގެ އިތުރުން މިއަދު އެމަނިކުފާނު ހަތަރު ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާއިރުގަ އެންމެ ފުރަތަމަ މަންޒިލެއް ގޮތުން މިއަދު މި ވަޑައިގަންނަވަނީ ނައިވާދޫއަށް. އެއަށްފަހު ނެއްލާދޫ، ނޮޅިވަރަމް އަދި ނޮޅިވަރަމް ފަރަށްވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ މިއަދު ވަޑައިގަތުމަށް ހަމަޖެހިފައިވޭ. ރައީސްގެ މި ދަތުރުފުޅުން ކޮންމެ ރަށަކުން ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަމުން ގެންދަވާއިރުގަ، ނައިވާދޫން ވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާއަށް ހޫނު މަރުޙަބާއެއް ދެންނެވުމަށް މިވަނީ ތައްޔާރުވެފަ. ނައިވާދޫގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ބަނދަރު ސަރަހައްދަށް ނިކުމެ، ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށް މިވަނީ ތައްޔާރުވެފަ. އަދި ރައީސްގެ މި ދަތުރުފުޅުން ހާމަވާ އެއް ކަމަކީ، ރައީސްގެ މި ދަތުރުފުޅުގަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ގައުމީ ކުލަތަކުން ޒީނަތްތެރިވެ ރައްޔިތުން ނުކުމެ ދަންނަވާ މަރުޙަބާ. އެއްވެސް ވަރަކަށް ސިޔާސީ ކުލައެއް ނެތި، ސިޔާސީ ތަޢައްޞުބެއްވެސް ނެތި، ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމުގަ ހަމަ ގައުމީ ރޫހެއްގަ މަރުޙަބާ ދެންނެވުމުގަ ބައިވެރިވުން މި މުޅި ދަތުރުފުޅުގެ ހުރިހާ ރަށަކުން ވެސް ހާމަވެގެން މިދަނީ. ރައީސުލްޖުމްހޫރިއްޔާ ނައިވާދޫއަށް ވަޑައިގަންނަވާއިރުގަ ނައިވާދޫގެ އެމަނިކުފާނަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާނެ. މިރަށަށް ބަލާއިރުގަ އާބާދީގަ 906 މީހުން ރަޖިސްޓްރީގަ އެބައޮތް. އެހެންނަމަވެސް ރަށުގަ ދިރިއުޅޭ އާބާދީ ވަރަށް މަދު. ގާތްގަނޑަކަށް 300އެއްހާ ރައްޔިތުން ނުވަތަ 200 300އާ ދެމެދުގެ އަދަދަކަށް ރައްޔިތުން މި ރަށުގަ ދިރިއުޅެމުން މި ދަނީ. އެހެންމަ ރަށުގަ ދިރިއުޅޭ އާބާދީއަކީ ވަރަށް ކުޑަ އަދަދެއްކަން ފާހަގަކޮށްލެވޭ. މި ރަށުގެ ރައްޔިތުން އާމްދަނީ ހޯދުމަށް ކޮށްއުޅޭ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ ޒުވާނުން މައިގަނޑު ގޮތެއްގަ މި ހަރަކާތްތެރިވަނީ ފަތުރުވެރިކަމުގެ ދާއިރާގަ ރިސޯޓްތަކުގަ ޒުވާނުން އާމްދަނީ ހޯދުމަށްޓަކާ މަސައްކަތް ކުރަމުން ގެންދޭ. އަންހެންވެރިން މައިގަނޑު ގޮތެއްގަ ކުރާ މަސައްކަތަކީ ފަންގި ވިނުމާ، ފަންގި ވިނުން. ދެން މީގެ އިތުރުން އޮށްކެޔޮ ހޮވުން ފަދަ މަސައްކަތްވެސް، އަންހެންވެރިން މިރަށުގަ އާމްދަނީ ހޯދުމަށްޓަކާ ކޮށް އުޅޭކަން ފާހަގަކޮށްލެވޭ. ކޮންމެއަކަސް މިރަށަކީވެސް ހަމަ ވަރަށް އެކުވެރި އެއްބައިވަންތަ ރައްޔިތެއް ދިރިއުޅޭ ރަށެއް. އަދި ތަރައްގީއަށް ވަރަށް ބޮޑަށް ބޭނުންވެފަ ތިބި ތަރައްގީއަށް ލޯބިކުރާ ރައްޔިތަކު ދިރިއުޅެމުން އަންނަ ރަށެއްކަން ވެސް ފާހަގަކޮށްލެވޭ. މިރަށުގެ މި ސަރަހައްދަށް ބަލާލާއިރުގަ މިވަގުތުވެސް ތަރައްގީގެ ބައެއް މަޝްރޫއުތައް ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. އެންމެ މުހިއްމު އެއް މަޝްރޫއެއް ގޮތުގަ މި ސަރަހައްދުން މި ފާހަގަވަނީ މިރަށުގެ ބަނދަރު ތަރައްގީ ކުރުމުގެ މަޝްރޫއު. މިގޮތުން، ކުރީގެ ބަނދަރާ ގުޅޭ ގޮތަށް އިންވެގެން މިހާރު އާ ބަނދަރެއް ތަރައްގީ ކުރުން މި ކުރިއަށް ދަނީ ޒަމާނީ ފެންވަރަށް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ ހދ. ނައިވާދޫއަށް ވަޑައިގެންފަ. އެމަނިކުފާނު ރަށަށް ފައިބާ ވަޑައިގަތުމާ އެކީގަ ރައްޔިތުންގެ ފަރާތުން އެމަނިކުފާނަށް ހޫނު މަރުޙަބާއެއް ދެންނެވުން ކުރިއަށް މި ދަނީ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރޭ މިރަށުގެ ރައްޔިތުންނާ ސަލާން ކުރެއްވުމަށްފަހު މި ސަރަހައްދުގަ ބެންކް އޮފް މޯލްޑިވްސް، ބީއެމްއެލުން ގާއިމްކޮށްފައިވާ އޭޓީއެމްގެ ޚިދުމަތް އެމަނިކުފާނު ފައްޓަވާ ދެއްވާނެ. މީގެ އިތުރުން މިރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރެއްވުމަށްފަހުގަ ރައްޔިތުންނާ ވެސް ބައްދަލުކުރެއްވުން ކުރިއަށް ގެންދަވާނެ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރައްޔިތުންނާ ބައްދަލުކުރުމަށްފަހު، މިރަށުގެ ތަރައްގީއަށް ކުރެވޭ ބައެއް މުހިއްމު މަޝްރޫއުތައް ފައްޓަވާ ދެއްވުން ވެސް ކުރިއަށް ގެންދަވާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. އެގޮތުން ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުމާ ފުލުހުންގެ ކައުންސިލް އިދާރާގެ މަސައްކަތް ފެށުމާ، އާ ކައުންސިލް އިދާރާގެ މަސައްކަތް ފެށުމާ އަދި ފުލުހުންގެ މަރުކަޒު ބިނާކުރުމުގެ މަސައްކަތް ފެށުމުގެ އިތުރަށް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރެއް މިރަށުގަ ގާއިމްކުރުމަށް ކުރެވޭ މަސައްކަތް ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުން ރައްޔިތުންނަށް ލިބޭ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ އަދި އުއްމީދަކީ ރަށްރަށުގެ ތަރައްގީއަށް ރޭވިފައިވާ މުހިއްމު މަސައްކަތްތައް އެ ރަށެއްގަ ކުރިއަށް ދާ ދިޔުން. މިގޮތުން ރައީސް ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދައްކަވާ ވާހަކަފުޅުތަކުން ރައްޔިތުންނަށް ލިބޭ ވަރަށް ބޮޑު އުއްމީދެއް އޮވޭ. އެއީ އެ ރަށަކަށް ރާވާފައިވާ ތަރައްގީގެ މަޝްރޫއުތަކުގެ ތެރެއިން މިއަހަރުގެ ބާކީ އޮތް ދުވަސްތަކުގެ ތެރޭގަ ކުރިއަށްދާނެ މަޝްރޫއުތަކާ އަދި އަންނަ އަހަރުގެ ތެރޭގަ ފައްޓަވާނެ މަޝްރޫއުތައް އެމަނިކުފާނު ހިއްސާކުރައްވާ. މީގެ ތެރޭގަ ސިއްހީ މަރުކަޒުތަކުގެ އާ އިމާރާތުގެ މަސައްކަތްތަކާ، ކްލާސްރޫމްތައް ބިނާކުރުމާ، މަލްޓިޕާޕަސް ހޯލް ތަރައްގީ ކުރުމާ، ސައިންސް ލެބު އަދި ކޮމްޕިއުޓަރ ލެބް ފަދަ ވަސީލަތްތައް ގާއިމްކުރުމާ، ސްކޫލަށް ބޭނުންވާ އެންމެހާ ވަސީލަތްތައް ގާއިމްކުރުން ފަދަ މުހިއްމު މަސައްކަތްތައް ހިމެނޭ. މީގެ އިތުރުން ރަށްރަށުގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީކުރުމަށް ކުރެވޭ މަސައްކަތްތަކާ، ބަނދަރުގަ ހުންނަ ބައެއް ދަތިތައް ހައްލު ކުރުމާ، މީގެ އިތުރުން ވެސް އިޖްތިމާޢީ ގޮތުން ރަށްރަށުގަ ހުރި އެހެނިހެން ބައެއް މައްސަލަތައް، ޚާއްޞަ ގޮތެއްގަ ރައީސްގެ އެންމެ ބޮޑު، އެންމެ އިސް ސިޔާސަތު ކަމުގައިވާ ބޯހިޔާވަހިކަމުގެ ދަތިކަން ހައްލު ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތައް ފާހަގަކޮށްލެވޭ. ބޯހިޔާވަހިކަމުގެ ދާއިރާއިން ތަރައްގީއަށް ގިނަ މަޝްރޫއުތަކެއް ހިންގުމަށް ރާވާފައިވާކަން ފާހަގަކޮށްލެވޭ. އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މި ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހދ. އަތޮޅަށް ފައްޓާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން ނައިވާދޫއަށް ވަޑައިގަތުން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ވަޒީރުން ބައިވެރިވެވަޑައިގަންނަވާއިރުގަ ވަޒީރުންގެ ދާއިރާތަކާ ގުޅުންހުރި ބައެއް މަޝްރޫއުތައް ފެއްޓުން ހަމަ ކުރިއަށް ގެންދަވާ. މިގޮތުން ހދ.ގަ އެންމެ ބޮޑަށް އެ ފާހަގަކުރެވޭ އެއް މަޝްރޫއަކީ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތައް ގާއިމްކުރުން. އަޅުގަނޑު ވަޒީރު މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމަ އެކަމުގެ ތަފްސީލު ހިއްސާކޮށްލަން. ވަޒީރު، މިއަތޮޅުގަ މި މަޝްރޫއު ކުރިއަށް ގެންދިއުމަށް ރޭވިފައިވާ ގޮތަކީ ކޮބައިތޯ؟ އާދެ، މި ފިޓްނަސް އެންޑް ރިކްރިއޭޝަންއަކީ ރާއްޖޭގެ ހުރިހާ ރަށްތަކެއްގަ ވެސް 2 އަހަރު ދުވަހުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ރިޔާސީ ބަޔާނުގަ ވައުދުވެވަޑައިގެންފައިވާ ގޮތުން، 2025، 2026 ވަނަ އަހަރު، މި 2 އަހަރު ހުރިހާ ރަށަކީ ވެސް ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރެއް ގާއިމްވެގެން ދާނެ 2 އަހަރު ކަމުގަ ވަނީ. އަދި ހަމަ އެއާއެކު މި ރަށުގަ ވެސް ނެއްލާދޫގަ ވެސް މި ވަނީ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރެއްގެ ބިންގާ މިއަދު އިރާދަކުރެއްވިއްޔާ އެޅިގެން ދާނެ. ދެން މި ސެންޓަރަކީ އަޅުގަނޑު ދަންނަވާނީ ދުޅަހެޔޮ، ހަށިހެޔޮ ސިއްހަތެއްގަ ރައްޔިތުން ބޭތިއްބުމަށްޓަކާ ވަރަށް ބޮޑަށް އެހީތެރިވެދޭނެ މަރުކަޒެއްގެ ގޮތުގަ. ސަބަބަކީ އެތާގަ އިންޑޯ އެކި ކުޅިވަރުތައް ކުޅެވޭނެ، ބޯޑް ގޭމްސްތައް ކުޅެވޭނެ، ޓީޓީ، ކާލެންޑޯ، ޕޫލް ބިލިއަޑް ވާހަކައަކީ މިކަހަލަ ހުރިހާ ބޯޑް ގޭމްސްތަކެއް ކުޅެވޭ ގޮތަށް އިންތިޒާމް ހަމަޖެހިފަ ހުންނާނެ. އަދި އޭގެ އިތުރުން މި އެރޯބިކްސް ސްޓޫޑިއޯއެއް އިންނާނެ، ދެ ޖިންސުގެ ބޭފުޅުންނަށް ވެސް ހަމަ ކަސްރަތުކޮށް މިކަންކަން ކުރެވޭ ގޮތަށް ހަމަޖެހިފަ ހުންނާނެ. އަދި ހަމަ އެއާއެކު، ފިޓްނަސްގެ ދާއިރާގަ، ނޫނިޔާ ފިޓްނަސްގެ ރޮނގުން ކުދިން ކުރިއެރުވުމަށްޓަކާ، އަދި އެކަމަށް ހޭލުންތެރި ކުރުމަށްޓަކާ، އިންޑޯ ޖިމްއެއްވެސް ގާއިމްވެގެން ދާނެ އޭގެ ތެރޭގަ. ހަމަ އެއާއެކު، އެކި މިރަށަކީ ކީވެސް ވަރަށް ކުޅިވަރަށް ލޯބިކުރާ ބައެއް އުޅޭ ރަށެއް. އޭގެ ތެރޭގަ ވޮލީ، ފުޓްބޯލް އަދި ފުޓްސަލް މިކަހަލަ ކުޅިވަރުތައް ވަރަށް ފޯރިއާއެކު ކުރިއަށް ދާ ރަށެއް. އެހެންވީމަ، އަޅުގަނޑުމެން މިނިސްޓްރީން ދޭތެރެ ދޭތެރެއިން މި ބާއްވާ ކޯސްތައް، އެއީ ކޯޗިން ކޯސް ވިޔަސް އަދި ރެފްރީން ކޯސް ވިޔަސް، އެ ކޯސްތަކުގެ ތިއަރީ ކްލާސްތަކާ ޕްރެކްޓިކަލް ކްލާސްތައް ކޮންޑަކްޓް ކުރާއިރުގަ ތިއަރީ ކްލާސް ކޮންޑަކްޓް ކުރާނެ މި ކްލާސް ރޫމެއްވެސް މި ބިނާގެ ތެރޭގަ ހިމެނިގެން ދާނެ. އަދި އެއާއެކު މީޓިން ރޫމާ، އޮފީސް ކޮމްޕްލެކްސެއްގެ ތެރޭ، އޮފީސް ކޮމްޕްލެކްސެއް ވެސް އޭގެ ތެރޭގަ ހިމެނިގެން ދާނެ. އެހެންވީމަ މި މަރުކަޒަކީ ރައްޔިތުން ކުދިބޮޑު އެންމެން އެތަނަކަށް ޖަމާވެ އެންގޭޖް ވާނެ ތަނަކަށް ވާނެ. އަދި އެތަނުގެ ސަބަބުން ދުޅަހެޔޮ ސިއްހަތެއް ގާއިމްކުރުމަށްޓަކާ، މި ކޮމިއުނިޓީ ތެރޭގަ ޕްރޮމޯޓް ވެގެން ދާނެ ތަނަކަށް ވެގެން ދާނެ. އަދި ހަމަ އެއާއެކު، މެންޓަލް ފިޓްނަސް ވެސް މީގެ، މެންޓަލް ފިޓްނަސް ވެސް މި މަރުކަޒުގެ ސަބަބުން ވަރަށް ބޮޑަށް ޕްރޮމޯޓް ވެގެން ދާނެ. އެ ސަބަބަކީ، އެކެއް އަނެކަކަށް ފެނި ދެނިވެ، މިހެން އުޅުމުގެ ތެރޭގަ، މި މައިންޑް ރިލެކްސް ކުރުމާ، އެ އޮންނަ ކޮމިއުނިޓީ ތެރޭގަ އޮންނަ ގުޅުން، އެކެއް އަނެކެއްގަ އޮންނަ ގުޅުން ބަދަހިވެގެން ދާނެ މި މަރުކަޒުގެ ތެރެއިން. އެއީ އެކި ކުޅިވަރުތައް ކުޅެވެން ހުރުމާ، އެކި އެކްޓިވިޓީސްތައް މަރުކަޒުގެ ތެރޭގަ ހުރީމަ، އެކި ކަންކަން ކުރާ ހިތްވާ ބޭފުޅުން އެތަނުގެ ތެރޭގަ އައިސް އުޅުމުގެ ތެރޭގަ ހަމަ އެންގޭޖް ވެގެން ދާނެ. ހަމަ މީ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރަކީ، އަޅުގަނޑު ދަންނަވާނީ ފިޒިކަލީ ވެސް، މެންޓަލީ ވެސް، އަދި ކޮމިއުނިޓީ އެންގޭޖްމަންޓަށް ވެސް ވަރަށް ބޮޑަށް އެހީތެރިކަމެއް ފޯރުކޮށްދެވިގެން ދާނެ ތަނެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކެނީ. މި ރަށުގަ މިއަދު އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ބިންގާ އެޅިގެން ދާނެ މި މަރުކަޒުގެ ފެށުން. ހަމަ އިރާދަކުރެއްވިޔާ މަސައްކަތް ހަމަ ފެށުމާއެކު ބާރު ސްޕީޑުގަ ހަމަ ގޮސް މި މަސައްކަތް ނިންމާ އެތާ އެތެރެއަށް ބޭނުންވާ ސާމާނު އެއްކޮށް ފާނިޝްކޮށް، އެތަނުގެ ފަންކްޝަން ބަރާބަރަށް ހިނގާގެން ދާނެ. އަދި މިނޫނަސް، ކުޅިވަރުގެ އެކި ވަސީލަތްތައް ގާއިމް ކުރުމުގެ މަޝްރޫއުތައް ހަމަ މިއާ އެކު ކުރިއަށް ދާ ވާހަކަ ވެސް އަޅުގަނޑު ދަންނަވާލާނަން. އިރާދަކުރެއްވިއްޔާ، މި ހަށިހެޔޮ، ދުޅަހެޔޮ ސިއްހަތެއްގަ މި އަޅުގަނޑުމެންގެ ކޮމިއުނިޓީ ބޭއްވުމަށްޓަކާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ހަމަ އިރުޝާދުގެ ދަށުން މި މަޝްރޫއުތައް ކުރިއަށް ދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލީ ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު މެދުވެރިކޮށް، ކުޅިވަރުގެ ދާއިރާއިން ރަށްރަށުގަ ގާއިމްކުރެވޭ ވަސީލަތްތަކާ ގުޅޭ ތަފްސީލް، ޚާއްޞަ ގޮތެއްގަ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތައް ގާއިމްކުރުމާ އަދި އެއާ އެކީގަ އެ ސެންޓަރުތަކުގަ އިތުރަށް ގާއިމްކުރެވޭނެ ކުޅިވަރުގެ އެކި އެކި ވަސީލަތްތަކާ ބެހޭ މައުލޫމާތު މި ހިއްސާކޮށްލީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ނައިވާދޫއަށް ވަޑައިގަތުމުން ރައްޔިތުންގެ ފަރާތުން އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދެންނެވި ދެންނެވުން ދެންމެ މި ފެނިގެން މިދިޔައީ. ކޮންމެއަކަސް ދެން މި އޮތީ މިރަށުގަ ބީއެމްއެލުން ގާއިމްކޮށްފައިވާ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު. އޭޓީއެމްގެ ޚިދުމަތް، އާދެ، އޭޓީއެމްގެ ޚިދުމަތް ފައްޓަވާ ދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މީ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މާލީ މުއާމަލާތްތަކަށް ފަސޭހަ ނިޒާމެއް ގާއިމްކުރުމަށް ކުރެވޭ މަސައްކަތުގެ ތެރެއިން ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ޚިދުމަތް ގާއިމްކުރުމަށް ކުރިއަށް ގެންދާ ބިޔަ މަޝްރޫއެއްކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން މިއަތޮޅުގެ ވެސް ހުރިހާ ރަށެއްގަ މި ޚިދުމަތް މިހާރު ގާއިމްވެގެން މި ދަނީ. ހަމަ މިހާ ހިސާބު މި ގެނެސްދެނީ ބީއެމްއެލްގެ އޭޓީއެމްގެ ޚިދުމަތް މިރަށުގަ ފެއްޓުމުގެ ރަސްމިއްޔާތު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ސަނާ ޙައްޤުވެގެން ވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާއަށް. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލް ޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޒީރުން، ބީއެމްއެލްގެ ޗެއާޕާސަން، ބީއެމްއެލްގެ ސީއީއޯ، ކުންފުނިތަކުގެ ވެރިން، ބީއެމްއެލްގެ އިސްވެރިން، ނައިވާދޫ ކައުންސިލްގެ މެމްބަރުން، ވަޑައިގެން ތިބި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މި ރަސްމިއްޔާތަކީ މި ރަށުގަ އޭޓީއެމްގެ ޚިދުމަތް ފެށުމަށް ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތެއް. މީ މުޅި ރާއްޖެއަށް ބީއެމްއެލް އޭޓީއެމް ނަމުގަ ކުރިއަށް ހިންގާ މަޝްރޫޢުގެ ދަށުން ކުރިއަށްދާ މަސައްކަތެއް. މިހާ ހިސާބުން އަޅުގަނޑު މި ދަންނަވާލަނީ، މިރަށުގަ އޭޓީއެމް ޚިދުމަތް އިފްތިތާޙްކޮށްދެއްވުމަށް ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލް ޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަދި އަރިހުގަ ވަޑައިގަތުމަށް ބީއެމްއެލްގެ ޗެއާޕާސަން އަދި ސީއީއޯގެ އިތުރުން ކައުންސިލްގެ ރައީސަށް ދަންނަވަން. ޝުކުރިއްޔާ ރައީސް، ޝުކުރިއްޔާ ޗެއާޕާސަން އަދި ސީއީއޯ. ދެން މި ރަސްމިއްޔާތުގަ މިއޮތީ ބޭންކް އޮފް މޯލްޑިވްސްއިން ހދ. ނައިވާދޫ ކައުންސިލަށް އަރުވާ ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ރައީސްގެ އަރިހުން ވަރަށް އިޙްތިރާމާއެކު އެދެން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ވަޑައިގެން ދެއްވީތީ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ދެންމެ މި ގެނެސްދިނީ ހދ. ނައިވާދޫގެ އޭޓީއެމް ޤާއިމް ކުރުމުގެ ރަސްމިއްޔާތު. އަދި މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ އޭޓީއެމް ރަސްމީކޮށް ހުޅުވާދެއްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ސިލްސިލާ ގޮތެއްގަ އަތޮޅު ތެރެއިން މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މިހާރު ދަތުރުފުޅު ކުރައްވަމުން ގެންދަވަނީ ހދ. އަތޮޅަށް. އެ އަތޮޅުގެ މީހުން ދިރިއުޅޭ 13 ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާއިރު ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު މި ހުންނެވީ ހދ. ނައިވާދޫގަ. ނައިވާދޫގަ ކުރިއަށް ދެން އޮތީ އެ ރަށުގެ ކައުންސިލާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ ބައްދަލު ކުރެއްވުން އަދި ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލު ކުރެއްވުން. މިއަށްފަހު ދެން އެ ރަށުގަ ކުރިއަށް ދިޔުމަށް ހަމަޖެހިފައިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ނައިވާދޫ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ބައްދަލު ކުރެއްވުން ވެސް ހަމަ ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން އަދި ހަމައެކީގަ ނައިވާދޫގެ ކުރިއަށް ދެން ހުރި އެހެނިހެން ހަރަކާތްތައް މީގެ ތެރޭގަ ކައުންސިލް އިދާރާގެ ބިންގާއެޅުމާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާއެޅުމާ އަދި ހަމައެކީގަ އެރަށުގަ ޤާއިމް ކުރެވޭ ފުލުހުންގެ އިމާރާތުގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތު ވެސް ހަމަ ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިހާ ހިސާބުން މިވަގުތަށް މި ކަވަރޭޖް ކުރުކޮށްލާނަން. ވައްސަލާމް ޢަލައިކުމް.